원숭이가 떨어지는 나무 편. 마르코, 어디 아파? 아니야. 이렇게 책상에 붙어있은 뺨이 시원한 게 기분이 좋아져. 하긴 그 더우니까. 이마를 이렇게 비벼도 기분이 좋아. 뺨을 이렇게 해도 시원해지고 이마도 좋고. 아, 그렇지. 오늘 아침에 오다 보니까 원숭이도 떨어지는 나무에 꽃이 피어있었어. 그게 정말이야? 응. 난 그 꽃을 보면 여름이 왔구나 하는 생각이 들어. 원숭이도 떨어지는 나무가 뭐지? 빨강이나 분홍 꽃이 넘쳐날 듯이 잔뜩 피는 나무 있잖아. 저기 마을 앞 공터에도 한 그루 있는걸? 아, 마을 앞에 있는 엄청 큰 나무 말이야? 그래, 맞아. 그 나무. 그게 원숭이도 떨어지는 나무였구나. 그건 그런데 나무 이름이 왠지 좀 이상하지 않아? 듣고 보니까 그러네. 식물도감은 어디 있을까? 안 보이는데. 신이구나. 어? 그 책은 이거 말이야? 원숭이도 떨어지는 나무라. 아, 이거 맞지? 어디 보자. 나무 타기 선수인 원숭이도 떨어질 만큼 나무 표면이 미끌거려서 원숭이도 떨어지는 나무란 이름이 붙었대. 진짜 원숭이도 오르기 힘든가 보구나. 그러게 말이야. 이 책에 따르면 껍질이 얇아서 마르자마자 떨어져 나가서 안에서 미끌거리는 새로운 나무 껍질이 나온다고 하는데. 뭐야? 나무 껍질이 말라 벗겨진다고? 그건 꼭 사람이랑 똑같은데. 뭐? 우리도 햇볕을 너무 쬐서 살이 탄 다음 날엔 피부가 벗겨지잖아. 그렇긴 하지만. 근데 나무 이름을 붙인 사람은 원숭이가 미끄러지는 걸 봤을까? 글쎄, 그건 잘. 직접 보면 엄청 웃길 것 같은데? 좋은 생각이 났어. 얼마나 미끄러운지 이따가 확인해보자. 그러자. 뭐가 미끄럽다는 거야? 어? 구리구나. 때마침 잘 왔어. 꼭 필요했는데. 너 나무 타기를 잘한다면서? 당연하지. 별명이 원숭이다 부. 에이, 그 정도까지는 아닌데 뭐 좀 잘하긴 해. 잘됐다. 마침 그런 사람을 찾던 중이었거든. 나무 타기 천재니. 아무래도 원숭이 대신 구리를 이용하려나 봐. 실은 너 같은 천재가 올라가줬으면 하는 나무가 있는데 부탁해도 돼? 역시 그렇군. 물론이지. 어떤 나무든지 올라갈 자신이 있어. 그곳에 나무가 있는 하! 역시 넌 나무 타기 천재다부! 그건 그렇지만 경쟁자가 있으면 나무 타기가 훨씬 더 재미있어질 텐데. 그럼 타로 네가 하면 어때? 난 구리를 이길 자신이 없다부! 누구든 겨룰 사람 없을까? 너마야! 어? 뭔데 그게? 나랑 같이 나무 타기 안 할래? 그러지 뭐! 그치만 원숭이도 떨어지는 나무인데 정말 위험하지 않겠어? 원숭이라고? 그 정도는 내 상대가 될 수 없지. 나무 타기는 무턱대고 오르는 게 아니야. 머리를 써야 하거든. 나랑 원숭이랑은 여기가 다르다고. 과연 그럴까? 자주 원숭이라면 이길 자신 있죠. 과연 그럴까? 다녀오겠습니다. 마르코, 모자를 써야지. 손수건은 챙겼어? 엄청 더우니까 나무 그늘에서 놀아. 위험한 데는 얼씬거리지 말고. 그리고 또... 시끄러워. 응? 오해마세요. 엄마가 아니라 매미가요. 보세요. 다녀오겠습니다. 마르코가 어딜 갔나 보구나. 마을 앞 공터에 나무를 보러 간다고 갔어요. 그런 매미를 잡으러 갔나? 사실은 나도 같이 가고 싶었는데. 꽃이 잔뜩 피어 있어. 이 나무에 오르면 되는 거야? 어디 보자. 어디부터 오를까? 틀림없이 미끄럽긴 미끄럽지만 뭐. 그래도 원숭이가 떨어질 정도는 아닌 것 같은데. 좋아. 난 여기로 올라가겠어. 노마야, 넌 그쪽으로 올라가. 그럼 난 심판을 보겠다 부. 자, 두 사람 하나 둘 셋 준비 가 부.
잘하긴 잘하네. 벌써 저기까지 갔어. 내가 1등 해줘라. 어서 올라와. 뭐야, 시시하 계시니. 난 구리가 진짜 원숭이로 보여. 아, 누구야? 머리를 써봐, 머리를. 머리를? 이렇게? 아니, 나무에 있는 홈을 잡고 차근차근 올라와봐. 안 했죠? 누구야, 힘을 내. 그 다음에 발을 올리고 차근차근 올라와. 좋아, 이제 조금만 더. 야, 하마터면 큰일 날 뻔했네. 노모야, 조금만 더. 힘내라, 힘내라. 아이, 내가 해냈다. 오, 이렇게 높을 수가. 나무 위에 오르니까 기분 좋지? 바람도 참 시원한 것 같아. 에이, 아무래도 원숭이보단 저 둘의 머리가 좋은 것 같지? 뭐? 원숭이보다라니. 하여간 지구기는. 솔직히 난 좀 의심을 했었거든. 너무해. 에? 아, 이런 세상에. 아! 사사키 할아버지잖아. 노바야, 내려가자. 안 돼. 뛰어내리면 위험해요. 내려올 땐 조심해서 내려와야지. 작은 가지가 부러지면 위험하니까. 어차피 올라갈 거면 좀 더 굵은 가지를 택하거라. 나무 타기는 아주 오래된 놀이거든. 그리고 이 나무는 미끄러지기 쉬운 나무란다. 저희도 알고 있어요. 그래, 그러니까 다음엔 조심하렴. 별명은 간지럼 타는 나무지. 간지럼 타는 나무요? 그게 뭐예요? 이상한 별명이래. 그럼 나무를 간지럽혀 볼래? 나무를 간지럽혀요? 좀 더 크게 한번 해봐. 이렇게요? 정말이네! 나무가 웃고 있어요! 꽃들이 간지러워하는 것 같아요. 가지에 비해 꽃송이가 크고 무거워서 나무를 만지기만 해도 꽃들이 흔들리는 거란다. 사람들이 그걸 보고 재미있다며 간지럼 타는 나무라고 부르게 됐지. 누군지 참 잘 지었네요. 내가 바로 그 사람이지. 할아버지, 그 차림은 또 뭐예요? 아, 그게 저 산책하던 중이라죠. 누가 봐도 그건 아닌데. 그건 그렇고 더워도 너무 덥네요. 이러다 잘못하면 더위 먹겠어요. 마르코, 저길 좀 보렴. 저 나무는 여름이 되면 예쁜 꽃을 잔뜩 피워내잖니. 뜨거운 햇볕도 이겨내는 왕성한 생명력을 가졌기 때문이란다. 비가 오나 태풍이 오나 끄떡않고 예로부터 지금까지 꿋꿋하게 한자리를 지키고 있지. 그러고 보니까 전쟁 때도 끄떡없이 살아남았구나. 정말 대단한 나무야. 우와. 나도 힘들 때마다 이 나무를 보며 큰 위로를 받았다. 그럼, 그럼. 어떤 어려움이 닥쳐도 여름이면 예쁜 꽃을 피워내고 나무를 간지릴 때면 즐거운 듯 웃어주기도 했었지. 나도 마찬가지였어요. 사실 나도 이 나무를 보며 용기를 얻곤 했었죠. 예, 어떤 어려움이 닥쳐도 꿋꿋이 버티며 힘내라고 웃으며 응원해주는 것 같았으니까요. 어떤 어려움이 와도 절대 지지 않고 힘을 낼게요. 어머나, 이겨라! 이긴 사람 내가! 간지간지. 웃고 있어. 정말 그런 것 같아. 어? 아, 그렇지 참.
이제 이제 아이고 그만해라 그만. 파란 하늘 아래 흔들리는 원숭이도 떨어지는 나무. 그 끈질긴 생명력에 용기와 위로를 얻는 한여름 날의 즐거운 오후였다.